딴디우나 그 사이 아빠는 큰딸에게 선물할 튼튼한 가방을 만들고 있는데요. 뭐 하시려고요? 전화하고 있어요. 딸이 같이. 자랑하려고? 네. 어이, 딸. 마드꾸. 하이. 마드. 가틀레 백바나이. 마트 레벡 만나요 바보 덱 스쿨 백 에 스쿨 백 트리게서 더 해야 될까? 에어 이또 바보 아미 한 번 할 때 시작다 이제 될까? 마트 주는 바보 할 거나 돼? 백바 예 됐어? 예 아, 아프지 좀 말하나? 아프지 좀 맥다 말이야. 아, 체리가. 바보. 정말 렉탱 간 식시. 순아이? 바바키 샤테니. 가는 거를 했나? 마두 마두래 তোরা কি ভেবে খাইবি স্কুল তোর মা অসুস্থ তোদের স্কুল আছে মোহিনী অসুস্থ তুই বাবু কাজ না করলে কিভাবে বাবু বল না তুই তোর কাজ নিয়ে দেশে থাকবে যে সারাবে দরকার নাই রাগ করো না বাবু চলে আসবো না আসার দরকার নেই সেখানে থাকো পুলিশ তোর কোনো মেয়ে আসছিল মেয়ে আসছিল পুলিশ তোর কোনো মেয়ে নেই마음에도 없는 말이라는 걸 알면서도 큰딸의 한마디 한마디가 아빠의 가슴을 칩니다. 목놓아온다 해도 쉽게 바뀌지 않을 현실. 모녀가 당장 할 수 있는 일은 그리 많지 않습니다. 엄마는 이틀을 꼬박 옷을 지어 800원을 벌고 프로직단은 의사의 꿈을 이루기 위해 열심히 공부합니다. 어제와 다르지 않은 모녀의 밤. 끝을 알 수 없는 거친 빗줄기도 그치는 것처럼 가족의 지금 현실도 언젠가 맑게 개고 빛이 비출 날이 오겠죠? 다음 날 아침
고장난 마을 공동수도를 고치기 위해 분주한데요. 가까스로 고쳐진 수도. 어제 수도꼭지처럼 눈물을 쏟아냈던 프로젝터의 기분도 괜찮아 보이는데요. 현지 코디에게서 전해받은 우편물. 과연 어떤 소식일까요? 모녀에게 꿈 같은 일이 벌어졌습니다. 반갑습니다. 어토바 반가 반가. 제가 이더네를 거다 볼래 따라 구시 허베 이거 볼 때로 제가 세. 다르포르루 반갑습니다. 반갑습니다. 반가 반가. 반가 반가. 아티티 바로도 반가 반가. 반가 반가. 자 이번엔 실전 응용편. 저번에 메라 제가 세니. 어다 메첼레라 저번에 포켓에 많이 박타가나 많이 박타 저건. 만약에 카타 থাকলে এরকম একটা টাচ করলে তখন ওটাও হয়ে যায় এটা হয়ে যায় গাড়ি তোমার এটা হয়ে যায় ঠিক আছে না খুলতে হবে না খুলতে হবে ঠিক আছে হ্যাঁ ওইখানে ওইখানে যাওয়ার পরে যেমন হতো এই যে একটা মার্কেটে গেলে যেমন এখানে দাঁড়াও এখানে উঠো যেমন এটা তো তোমার একটা সিঁড়ি ঠিক আছে এখানে সিঁড়িগুলো সিঁড়ির মতোই তবে এলিভেট হয় তাহলে এগুলো এই যে একটা কারেন্টের সাহায্যে ওদেরগুলো আউট আসা যাওয়া করে ঠিক আছে তখন আসা যাওয়ার সময় এরকম উঠার পরে এখানে সাইডে দিয়ে আছে এটা ধরে এটা তো এরকম উঠে যান উঠে তারপরে এভাবে অর্থাৎ সাইডে দিয়ে আছে রেডি রেডি মাঝে ঠিক আছে আপনি কখনো হাসং গিয়েছিলেন না আমি পাজুয়ে ছিলাম তবে হাসং কখনো যাই নাই হাসং কখনো যাই নাই ও ভগবান আপনি হাসং যান নাই আমরা কিভাবে যাব কোরিয়াতে একটা ওটা প্রবাদ আছে যেমন আমাদের দেশে একটা প্রবাদ আছে তো কাজে সোল একটা প্রবাদ আছে কোরিয়া যাওয়ার পরে সব কিছু খুঁজা পাওয়া যায় তো কাজে আপনারা সোল গেলেই হবে সোল গেলে আপনারা খুঁজা পাবেন ঝাল খাতাও ওসি রাখো Hangoguru Gagijan, Chingudua, Insalan, Project. Nikati, to me, interested in Korea, to me, 잠시 방글라데시를 떠나는 가족을 위해 잘 다녀오라는 기쁨의 눈물로 배웅을 해주는 마을 주민들. 그리고 이제 아빠를 만나러 갑니다. 드디어 한국에 도착한 두 딸과 엄마. 자, 이제 용기를 내 길을 물어볼 차례. 안녕하세요. 반갑습니다. 반가 반가. Excuse me.
하성 가고 싶어요. Excuse me. 하성 가고 싶어요. I'm sorry. I'm not Korean. 부르짖다 번지수를 잘못 찾았구나. 언니가 바쁘게 길을 묻는 동안 앙리띠는 우아한 표정을 지으며 편하게 앉아 있는데요. 앙리띠, 한국에 와서 기분이 좋은 거니? 안녕하세요. 이번 반갑습니다. 반가. 하성 가고 싶어요. 화성이요? 화성. 화성시 아니야? 어떻게 해야 되지? 화성? 화성시면 화성 어디요? 티켓 사야지 저기 버스 티켓 가가지고 화성 간다고 말하면은 티켓 나와요. 화성시 가고 싶어요. 누구세요? 누구 좀 주세요. 화성? This. 서울로 가려고 버스를 갈아타셔야 돼요. 버스 체인지. 서울로 어디로 가실 거예요? 홍대 가고 싶어요. 네, 홍대로 드릴게요. 홍대에서 내리셔서 버스 다른 걸로 갈아타고 가세요. 모레 보시면 돼요. 고맙습니다. 네. 결국 이렇게 홍대를 가게 되네요. 여기요. 지난도 하성에 긴또 아말 하성에 좋아할 것 해머리 보여 아말 반투비를 아마게 벌레실 흥대다 제대 흥대다 제대 다들 저는 계속 초보들래한 모로 가도 서울로 가면 된다는 이웃 아저씨의 말을 찰떡같이 믿기로 하고 서울의 홍대를 먼저 가기로 한 가족 그 서울을 향해 달려갑니다. 이름은 렉스. 뭐죠 렉스는? 서프라이즈. 내가 기다리는 거. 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 그 시각 아빠는 밀린 업무를 바삐 처리 중입니다. 가족을 생각하면 없던 힘도 생기냐는 아빠. 힘들어도 이렇게 일할 수 있다는 게 감사한 아빠입니다. 그토록 궁금해했던 홍대에 드디어 도착했습니다. 홍대 도착 기념 인증사진은 필수. 학교 친구들에게 어서 자랑하고 싶습니다. 눈앞에 보이는 게 모두 신기하기만 한데요. 이번엔 요가 학원 광고 사진을 발견. 바로 사진 속 동작을 따라해 봅니다. 어려운 요가 동작도 가뿐히 성공하고 홍대 거리를 배회하는 두 딸과 엄마. 두 딸만큼이나 홍대의 흥미를 느끼는 엄마. 이번엔 또 뭘 발견한 걸까요? 어디론가 들어가는데.
Miki bolchi first photograph in Korea. Man eta ki bhabe use kore jano eta to use korte gele taka lage o jonno to bolchi amar kache ekhon taka nai tomar babur sathe dekha kore ekshathe babur shoho chobi tuli tumi to baina dhorcho kintu eta use kene kore eta mone start chup chap dilei chobi uthe jabe ji ekhane camera ache ekhane camera dekhcho ami to prothome bujhi nai babur sathe giye babur shoho ekshathe eshe tokhon chobi tulbo ekhon na কাছে তো টাকা লাগে মার কাছে তো টাকা নাই তো বাবুর সাথে দেখা করার পরে বাবু আর আমরা সবাই মিলে একসাথে ছবি তুলবো তুলে কি দেখেছে এগুলো সুন্দর করে এই ক্রেডি ওকেকাজি ওয়ানেন্দে গিনিয়বন সাজিন হামবন চিকো গায়াজিও লুকে না হ্যালো ইওর ক্যাশ প্লিজ প্রথম টুসে 300 3000 3000 드디어 지폐 투입 성공. 예! 재빨리 포즈를 취하고 찰칵. 어머나 예쁘게 잘 나왔네요. 스티커 사진을 받아들고 세상 신기해하는 두 딸과 엄마 사진을 들여다보느라 바쁩니다. 기름꿈 렌즈 이렇게 흔들었지 일단 아래다 들어가면 되게 흔들었지 되게 초콜릿 라기 때문에 초비를 비더래 사진도 예쁘게 나오고 기분 좋아진 앙리띠. 앙리띠의 발길이 향한 곳은 대형 오락실인데요. 앙리띠, 네가 쉬어. 이게 কি জানো? 해, 아미 TV에서 봤지. 이따가 টাকা দিলে এটাতে ডান্স করা যায়. টাকা দেখে দিতে হবে দেখি. 근데 একটু নাচতে দাও. ㅋㅋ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 
되는데. 어머나, 지폐를 꼬깃꼬깃 접어 동전구멍에 쏙 넣어버렸네요. 이거 5,000원짜리 여기 넣으시면 안 돼요. 이봐, 귀여워. 예스, 다가다 비둘어 겠어. 우여곡절이 있었지만 그럼 뭐 어때요? 이렇게 즐거운걸요? 자, 이제 아빠를 찾으러 가볼까요? Excuse me. 예, 안녕하세요. 반가, 반가. 화송, 화송. 화송. 여기서 지하철 타셔서 사당역에서 내리시고. 지하철 탑승을 위해 발걸음을 옮기는 가족. 마, 원, 투, 고! 아웃! 아빠 회사를 찾아가는 방법 어렵지 않아요. 사당역에 가서 직행버스를 타고 화성시청에 하차. 화성시청에서 조금만 이동하면 아빠를 만날 수 있습니다. 자, 직행버스를 타러 가볼까요? 화성 가고 싶고. 8시간 비행으로 피곤했던 심신. 이제 좀 긴장이 풀렸나 보네요.
자매는 꿈에서 아빠와 인사를 나누고 있을까요? 그 시각 아빠는 회사가 아닌 시장을 찾았습니다. 토요일인 오늘 오전 근무를 마치고 일찍 퇴근을 한 건데요. 근데 카페는 무슨 일로 온 걸까요? 좋은 비자를 받기 위해 다양한 자격증 공부를 하고 있는 아빠. 바리스타 자격증을 취득하기 위해 실습차 방문을 한 겁니다. 아직은 서툴지만 세상에 하나뿐인 아빠 마니큐 카페라떼. 중간에 하다가 너무 빨리 끝내버려요. 네, 너무 빨리 끝나요? 어느 정도 모양이 잡힐 때까지 위에서 밑까지 올라올 때까지 충분히 부어줘야 되는데 이제 곧 아빠를 만날 수 있을 거란 기대감으로 한달음에 회사로 향하는데요. 근데 웬일인지 문이 닫혀 있습니다. 엄마와 프로젝트도 당황하긴 마찬가지. 이러다 아빠를 만나지 못하게 되면 어쩌죠? 누구 찾아왔어요? 마니큐입니다. 아빠를 마니큐예요? 다시 아빠에게. 마니큐입니다. 뭐라고? What? Say. 안녕하세요. 네. 반갑습니다. 반가. 네. 네 아빠 이름은 마니큐입니다. 마니큐. 일단 그러면 안으로 들어갑시다. 네. 들어오세요. 안녕하세요. 반갑습니다. 반갑습니다. 아, 안녕하세요. 지금 여기 없어요. 지금 잠시 밖에 일부러 나갔습니다. 네. 저희 김 과장님, 저기 마니 가족들 안내해서 시장까지 좀. 네, 들어주세요. 제가 안내해서 마니 찾게끔 해드리겠습니다. 아빠를 만나러 가는 길 도무지 실감이 나질 않습니다. 우선 여기가 시장인데 안으로 들어가시죠. Your father, your husband. 건물 바로 앞에 사랑하는 두 딸과 아내가 와 있다는 걸 알 리 없는 아빠 마닉. 커피 만드는 방법부터 차근차근 실습하랴 정신이 없습니다. 아빠의 모습을 실시간으로 확인하는 가족. 그런데 이때 커피 배달 가는 아빠를 목격하게 된 가족. 아, 아빠 단독에 있었어요. 좀 겁나 받았어요. 바보. 아빠. 휴대전화에 영상통화가 아닌 눈앞에서 만나는 남편. 딱 5년 만입니다. 꿈인지 생신지 아빠의 모습을 오래도록 바라보는 가족. 자, 이대로 있을 순 없죠? 아빠가 배달을 간 틈을 타 카페 위층에 있는 회의실로 이동. 아빠를 깜짝 놀라게 할 작전 회의에 들어갔습니다. 내게 프린세스 라그나키. 프린세스. 오, 프린세스 아빠 캐쳐. 과연 작전은 성공할 수 있을까요? 영상 통화로 매일 얼굴을 봐왔지만 실제로는 한 번도 막내딸을 만나본 적이 없는 아빠. 과연 아빠가 악내딸을 알아볼 수 있을지 지켜보기로 했는데요. 잠시 후 배달을 마치고 다시 돌아온 아빠 마닉. 예. 아무것도 모르고 일을 하다가 아이 목소리가 들렸는지 뒤를 돌아 막내가 있는 테이블 쪽을 쳐다보는데요.
아직까진 눈치채지 못한 게 확실해 보이네요. 자, 그럼 준비한 작전을 시작해볼까요? 막내 악내띠가 있는 테이블에 주문한 커피를 서빙하게 된 아빠. 악내띠가 앉아있는 테이블 쪽으로 다가가는데 바로 눈앞에 있는 막내딸. 맛있게 마세요. 아빠 많이 일에 열중하느라 이번에도 악내띠를 못 본 것 같죠? 네. 물 한 잔. 다시 한번 작전을 시도해보기로 했습니다. 잠시 후 물 한 잔을 들고 가까이 다가오는 아빠. 막내 악내띠 곁으로 다가가는데 이번엔 막내딸을 알아볼까요? 아, 결국 실패하고 말았네요. 악내띠 서운한 마음에 삐친 것 같은데요. 잠시 후 아빠 마닉이 배달을 나가고 그런데 지금까지 말 잘 듣고 작전에 잘 따라줬던 악내띠가 단단히 심통이 났습니다. 악내띠부터 달래는 게 우선이겠는데요. 가까스로 막내를 달래 다시 제자리로 복귀. 그리고 혹시 모를 상황에 대비 큰딸 프로젝타도 투입하기로 했는데요. 이 많은 상황이 벌어지고 있다는 걸 깜짝까지 모르는 아빠. 자, 이제 마지막 작전만이 아빠를 기다리고 있습니다. 그럼 작전 시동을 걸어봐야겠죠? 네. 네. 그런데 이때 작전에도 없었던 악내띠가 갑자기 뒤를 돌아봤는데요. 눈이 마주쳤을까요? 급하게 휴지를 챙겨 문제의 테이블로 다시 향하는 아빠. 휴지 좀 닦아봐요. 테이블 아래 쏟아진 물을 닦기에 여념이 없는데요. 아빠, 바로 옆에 아빠의 막내딸 악내띠가 있다고요. 잠시 후 바닥을 닦고 자리에서 일어나려는 아빠. 이번엔 악내띠를 제대로 볼 수 있을까요? 너무도 보고팠던 딸을 드디어 만났습니다. 꿈에도 상상할 수 없었던 일. 가족은 지금 이 순간이 도무지 실감이 나질 않는데요. 지금 이 상황이 낯설고 마냥 어색하기만 한 악내띠. 그리고 잠시 후 휴대전화 사진 속에서만 봤던 한 번도 만나본 적이 없는 아빠를 향해 힘차게 달려갑니다. 이제야 막내딸을 알아보고 온 가슴으로 안아주는 아빠. 아빠가 한국에 온 뒤 태어난 아가는 5살 꼬마 숙녀가 다 됐습니다. 가족이 한 번 만나는 게 이토록 어려운 일이었나요? 5년이라는 시간이 지나고 이제야 마주하는 가족. 세상 무엇과도 바꿀 수 없는 소중한 순간입니다. 아주 좋아요, 아주 좋아요, 아주 예쁘네요. 제가 처음 봤어. 애타게 서로를 그리워하며 지내왔던 가족에게 기적과도 같은 선물이 찾아왔습니다. 눈물의 상봉 후 아빠의 기숙사를 찾은 가족. 아빠는 꺼내 보여주고 싶은 게 너무나 많습니다.
방글라데시에선 아이가 태어나면 목걸이를 선물한다는데요. 다섯 살이 된 막내에게 늦게나마 아빠의 마음을 전해봅니다. 그리고 이제야 아빠의 두 손에 전하게 된 편지. 프리오 바바, 아마르 프로남니오. 투미 케몬 아쳐, 아미 마아르 아크리티. 아마 샤베 발로 아치. 바바, 투미 또 초토 본케 데코니. 초토 본 에콘 오닉 보라 후에 길로. 아르 에콘 두슈토 후에 지. 볼라 자치나 아자 알로. 이게 도마나 다름에 프로젝타. 다음 날 서울의 한 종합병원을 찾았습니다. 아픈 아내가 제대로 검사를 받는 일. 아빠 만익이 소원했던 일입니다. 오래전 유방암 수술 후 재발 여부도 확실히 알지 못한 채 약과 씨름하며 통증을 버텨왔던 아내 껄라니. 지금은 어떤 상태일까요? 무시할 수 없는 확률이죠. 엄마는 괜찮은 걸까요? 이런 옷들은 다 암의 가능성이 있어서 예. 이런 옷들은 조직 검사를 해보면 암이랑률이 한 10에서 많게는 70%까지. 결국 조직 검사를 해보기로 결정. 혹여나 안 좋은 결과를 맞닥뜨릴까 봐 엄마는 두렵기만 합니다. 안 오케이? No pain, very pain. Very pain. 여기 좀 보시고. 몇 시간 뒤 조직 검사 결과가 나왔습니다. 그 왼쪽 유방에 있는 혹이 약간 네. 모양이 안 좋아가지고 조직 검사를 했는데 저희가 그 조직 검사를 바로 확인해봤더니 일단은 암은 아닌 걸로 돼 있고요. 네. 6개월이나 1년 후에 다시 초음파 검사를 해서 크기나 모양의 변화가 있는지 없는지 확인하면 됩니다. 많이. 괜찮아야지 생각하지만 아 일단 액세서리 두가 사망스럽고 또 모양 같아서는 걱정했던 일이 현실이 되지 않아 정말이지 다행입니다. 엄마의 검사를 무사히 마치고 가족은 바다를 찾았습니다. 일어났어? 예? 또 놀이 받으러 갈게. 이렇게 돼. 아미 코리아 아마 바보 샤드 닥터 차이. 한 장의 사진처럼 가족이 함께하는 이 순간이 영원할 수 있다면 얼마나 좋을까요? 꿈 같은 열흘을 함께 보내고 어김없이 찾아온 헤어짐의 순간. 5년이란 긴 시간을 건너 비로소 만나게 된 가족. 또 얼마의 시간이 지나야 가족은 함께할 수 있을까요?
붙잡을 수 없는 시간이 야속하지만 큰딸의 새로운 편지가 너무 많이 쌓이기 전에 가족이 다시 만나게 되기를. 아빠는 또 하나의 소원을 가슴에 품고 그날만을 기다릴 겁니다. 네, 많이 아팠어. 5년 동안 가족같이 헤어져 있었어요. 지금도 다시 만났어요. 지금도 다음에도 앞으로 헤어지지 않고 매일매일 행복하게 살고 싶어요.